네, 몇 월에 진입하셨어요? 시험 이거 저만 나와요? 네네 시험 공부 시작한 거는 일주일 전인데요. 아 일주일 전에. 네. 7월 진입. 네네. 근데 이거 제가 이제 짠 거죠. 이건 나와도 돼요 영상에? 네 상관없어요. 뭐 개인 정보 없죠? 네 개인 정보 없는데 왜? 없죠? 제가 이거 봤을 때 근데 왜 7월은 네. 민법 물리만 네 너무 두 개만? 적나요? 너무 적은데? 뭘 더 듣는 게 좋을까요? 일단은 우리 종합반 친구들이 3월에 시작하는데 네. 이 친구들도 한 달에 4과목씩 들었거든요. 종합반이 어떻게 했냐면 물론 체력 딸리는 분들은 4과목까지는 안 들었는데 네. 오전에 민법 류원 선생님 아까 상담해 주신 분, 네. 그 다음에 오후에 저 특허 상표, 민법 특허 상표, 그 다음에 저녁에 물리 아니면 화, 뭐 아까 김선민 선생님 거 들었으면 화 이렇게 네. 4과목 했거든요. 그러니까 3월보다 적으면 안 되지. 이거 더 가야죠. 그럼 이걸 더 땡겨서 예를 들어서 네. 일반적 순서라면 요걸 땡겨야죠. 네. 근데 적어도 민특 물리는 거 해야지. 그래서 제가 그리고 특허 이거 한 달 만에 되려나? 한 달만 안 될까요? 아니 해보세요. 할 수도 있어요. 근데 하여튼 이게 여기로 좀 땡겨졌으면 좋겠는데. 그리고 그 자연과학을 네. 풀면 네. 한 5개 정도는 맞거든요. 베이스가 있네. 네. 그러면 제가 기본 강의를 들어야 할지 그냥 기출만 풀어도 상관이 없어요. 이게 만약에 네. 수능 지구과학이 기억난다. 네. 그러면은 독학으로 문제 풀어도 되고, 네. 그다음 내가 전공이 생물이다. 그러면은 문제 풀어도 되는 거고, 내가 전공이 화학이다. 그럼 문제만 풀어도 되는 거고. 예를 들어서 화공과 같은 친구들은 이제 김선민 선생님 거 뭐 문제풀이 강의나 이런 건 참고하더라도 기본 강의나 이런 거는 건너뛸 수도 있죠. 과에 따라서. 네. 알겠습니다. 아니면 이런 친구들도 있어요. 내가 화공까지만 네. 어느 수준으로 문제 출제되는지 모르니까 내가 내용을 모르는 게 아니고 어디 수준까지 나오는지 모르니까 기본 강의 부담 없이 들어볼래. 이런 친구들도 있어요. 이런 친구들은 필기 안 하고 네. 여기서 이 정도 내용 나오는구나 그 정도로 이제 듣는 친구들도 있어요. 왜 걱정은 없으니까. 또 강의 건너뛰었다고 걱정하고 이러면 오히려 마이너스니까. 걱정 무조건 하면 안 돼요. 그리고 그 기본 강의만 들어도 사실 너무 빠듯한데 지금 진입은 그래야 돼요. 그러면 3월 진입하고 다녀요. 어디까지는 이거는 꼭 들어야 한다 이런 게 있어요. 그러니까 예를 들어서 특허도 네. 3월 진입은 기본 강의에 주문특강까지 했단 말이에요. 네. 근데 그럴 시간이 부족하면 딱 여기 써놓은 것처럼 기본 강의 판례 강의만 해야지. 이렇게 가야 돼 일단. 이렇게 가다가 네. 정말 약한 과목이 있어요. 네. 그런 것만 이제 상담을 좀 요청 주시고, 그게 아니면 지금 진입은 이렇게 가야죠. 3월 진입하고 좀 다르니까. 네. 네. 감사합니다. 됐어요? 네.